హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శివ ఫార్మసిస్ట్ ఛానల్. ఈరోజు మనకు తెలుసుకోవడానికి వచ్చేసి కఫ్రిల్ ఎల్ఎస్ డ్రాప్స్ గురించి తెలుసుకుందాం. సో కఫ్రిల్ ఎల్ఎస్ డ్రాప్స్ పిక్చర్లో చూపిస్తున్న విధంగా ఈ విధంగా ఉంటుంది. సో దీన్ని చాలా వరకు కాఫ్ వచ్చినప్పుడు వాడుతూ ఉంటారు. సో అయితే మనం ఈరోజు ఈ కఫ్రిల్ ఎల్ఎస్లో ఎలాంటి రకమైన డ్రగ్స్ ఉంటాయి, దీన్ని ఎలా వాడాలి, ఇందులో ఉన్న డ్రగ్స్ ఎలా పనిచేస్తాయి, ఇది వాడడం వల్ల ఎట్లాంటి ప్రయోజనాలు ఉంటాయి, ఏమేమి తగ్గిపోతాయి అనేది మొత్తం మనము ఈరోజు టాపిక్లో తెలుసుకుందాం. సో టాపిక్లోకి వెళ్ళే ముందు మీరు కనుక ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకుంటే కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ఉంటుంది, పక్కన బెల్ సింబల్ కూడా ఉంటుంది. బెల్ సింబల్ ప్రెస్ చేస్తే నేను ఏ వీడియో చేసినా కానీ మీకు ముందుగా నోటిఫికేషన్ వస్తుంది. ఇది పూర్తిగా ఫ్రీ సబ్స్క్రిప్షన్ అనమాట. సో ఇక టాపిక్లోకి వెళ్ళిపోదాం. అలాగే ఈ వీడియో ఒక లైక్ కూడా చేయండి. ఇక టాపిక్లోకి వెళ్ళిపోదాం. సో మనం చూసుకుంటే కనుక కఫ్రిల్ ఎల్ఎస్ డ్రాప్స్ అనేవి ఇలా ఉంటాయి. సో దీంట్లో మనకు ముఖ్యంగా 3 రకాల డ్రగ్స్ ఉంటాయన్నమాట. ఒకటి ఆంబ్రాక్సిల్ ఉంటుంది, 2 గుయాఫెన్సిన్ ఉంటుంది, 3 లివోసాల్బుటమాల్ ఉంటుందన్నమాట. లివోసాల్బుటమాల్, ఆంబ్రాక్సిల్, గుయాఫెన్సిన్, లివోసాల్బుటమాల్, ఇలా 3 రకాల డ్రగ్స్ అయితే ఉంటాయి. సో మరి ఇవి దేనికి పనిచేస్తాయి? సో ఫస్ట్ మనం చూసుకుంటే కనుక ఆంబ్రాక్సిల్ అండి. ఆంబ్రాక్సిల్ అనేది మ్యూకోలైటిక్ మీన్స్ మ్యూకస్ అనమాట. సో చాలా వరకు చూసుకుంటే కనుక పిల్లలు ఎక్కువ శాతం ఈ మ్యూకస్ అనేది ఉంటుందన్నమాట. సో ఎందుకంటే చిన్న పిల్లలకు వాళ్ళకి కేవలం పాలు తాగుతూ ఉంటారు. సో పాలు తాగుతుంటారు, అలాగే వాళ్ళకి ఏంటంటే లోపల గ్లాండ్స్ అనేవి మొత్తము అభివృద్ధి కావన్నమాట. అంటే ఏదైతే మనకు ఈ టాన్సిల్స్ కానీ లేదా నాస్ట్రిల్ గ్లాండ్స్ ఉంటాయి అనమాట. అంటే ముక్కు వెనకాల కూడా ఒక గ్లాండ్ ఉంటుంది. సో ఈ గ్లాండ్స్ అనేవి ఏంటంటే అభివృద్ధి కావన్నమాట. వాళ్ళకి అభివృద్ధి కాక ఏంటంటే అవి ఎప్పుడు స్రావాలని స్రవిస్తూ ఉంటాయి అనమాట. అంటే ఎప్పుడు వాళ్ళకు అది మ్యూకస్ కారుతూ ఉంటుంది అనమాట. నోట్లో నుంచి వెళ్ళి ముక్కుల నుంచి వెళ్ళి మ్యూకస్ అనేది కారుతూ ఉంటుంది అనమాట. సో అంటే వాళ్ళకి అభివృద్ధి కావన్నమాట. ఆ గ్లాండ్స్ అనేవి ఇంకా అభివృద్ధి చెందవన్నమాట. అంటే చిన్నపిల్లలు కాబట్టి అభివృద్ధి చెందవు. సో దానివల్ల ఎప్పుడు మ్యూకస్ అనేది నోట్లో నుంచి కానీ ముక్కుల నుంచి కారుతూ ఉంటుంది అనమాట. సో ఇలా కారినప్పుడు సెలవే కారుతుంటుంది అనమాట. ఇలా కారినప్పుడు అలాగే ఒకవేళ కనుక దీనివల్ల ఇన్ఫెక్షన్ వచ్చి ఒకవేళ కోల్డ్ ఉన్నప్పుడు కూడా ఆ మ్యూకస్ అనేది నోట్లో కానీ ముక్కులో కానీ ఉండడం వల్ల దానివల్ల ఆ పిల్లలకి ఏంటంటే మొత్తం నోట్లో పట్టేసి గురకలాగా వచ్చి ఆయాసం లాగా వస్తుంటుంది అనమాట. ఆయాసం వచ్చి అప్పుడు దగ్గు కూడా వస్తుంటుంది అనమాట. సో అయితే ఈ మ్యూకస్ తగ్గడానికి మనకు ఒక మ్యూకోలైటిక్ కావాలి. సో అందుకోసం ఈ ఆంబ్రాక్సిల్ అనేది ఇందులో ఉంటుందన్నమాట. అలాగే గుయాఫెన్సిన్ అండి. గుయాఫెన్సిన్ అనేది ఎక్స్పెక్టోరెంట్ అనమాట. ఎక్స్పెక్టోరెంట్ అంటే అది బయటికి రావాలి. ఎక్స్పెక్టోరెంట్ మీన్స్ బయటికి తీసేది అనమాట. ఏదైనా సరే మ్యూకస్ని బయటికి తీసేదాన్ని ఎక్స్పెక్టోరెంట్ అంటారు అనమాట. అలా ఇది గుయాఫెన్సిన్ కూడా ఎక్స్పెక్టోర్లా పనిచేస్తుంది అనమాట. ఇప్పుడు ఆంబ్రాక్సిల్ ఏమో మొత్తం మ్యూకస్ని కరగదీసి దాన్ని బయటికి రావడానికి మొత్తం లూజ్ చేస్తుంది అనమాట. లూజ్ చేసేసి బయటికి రావడానికి రెడీగా ఉంచుతుంది. సో ఈ గుయాఫెన్సిన్ ఏం చేస్తుందంటే ఆ లూజ్ ఉన్న మ్యూకస్ని బయటకు తీస్తుంది అనమాట. సో తర్వాత లివోసాల్బుటమాల్ కూడా ఉంది. లివోసాల్బుటమాల్ ఏం చేస్తుందంటే ఎయిర్వేస్ ఏదైతే గాలి పీల్చుకునే దానికి ఎయిర్వేస్ ఏవైతే ఉన్నాయో ఆ ఎయిర్వేస్ని వెడల్పు చేస్తుంది అనమాట. సో ఆల్రెడీ ఏంటంటే మనకు ఆ ఎయిర్వేస్లో ఈ మ్యూకస్ నిండి ఉండడం వల్ల గాలి తీసుకోవడానికి ఇబ్బంది అవుతుంది కాబట్టి మనకు ఆ ఎయిర్వేస్ని ఓపెన్ చేస్తే ఎయిర్వేస్ని వెడల్పు చేస్తే గాలి తీసుకోవడానికి ఈజీగా ఉంటుంది కాబట్టి ఈ లివోసాల్బుటమాల్ అనేది గాలి తీసుకోవడానికి ఈజీగా ఉండేటట్టు ఈ ఎయిర్వేస్ని వెడల్పు చేస్తుంది అనమాట. సో ఇలా 3 రకాల డ్రగ్స్ అనేవి ఈ 3 రకాలుగా పనిచేస్తూ ఉంటాయి. అందుకని ఈ కఫ్రిల్ ఎల్ఎస్ డ్రాప్స్ తీసుకున్నప్పుడు పిల్లలకి డ్రాప్స్ ఇచ్చినప్పుడు వాళ్ళకు ఈ కఫం అనేది బయటికి వెళ్ళిపోతుంది, అలాగే శ్వాస తీసుకోవడం కూడా ఈజీ అవుతుంది అనమాట. సో అలాగే పిల్లలకు ఒకవేళ ఆయాసం ఈ కోల్డ్ వచ్చినప్పుడు ఈ మ్యూకస్ నిండిపోయి ఆయాసం వచ్చినప్పుడు కూడా ఈ కఫ్రిల్ ఎల్ఎస్ డ్రాప్స్ అనేది బాగా పనిచేస్తుంది అనమాట. సో అందుకోసం నెబులైజర్ అవసరం లేకున్నా కానీ ఇది పెట్టచ్చు అనమాట. ఈ సిరప్ ఇవ్వచ్చు అనమాట. నెబులైజర్ పెట్టినప్పుడు నెబులైజర్లో కూడా లీవోలిన్లో కానీ ఆసాలిన్లో కానీ నెబులైజర్ పెడుతుంటారు కదా రెస్పిల్స్లో, ఆ రెస్పిల్స్లో కూడా ఈ లివోసాల్బుటమాల్ డ్రగ్గే ఉంటుందన్నమాట. అందుకని ఆ లివోసాల్బుటమాల్ డ్రగ్ అక్కడి నుంచి మనము ఎయిర్ ద్వారా ఇస్తుంటే ఇక్కడ సిరప్లో ఉంటుంది అనమాట. అందుకని దాని ద్వారా 2 కూడా ఒకే రకంగా పనిచేస్తాయి కాబట్టి నెబులైజర్స్ అవసరం ఉండదు అనమాట ఇంకా ఈ సిరప్ తాగితే. సో అలా ఈ సిరప్ అనేది పనిచేస్తూ ఉంటుంది అనమాట. సో ఈ సిరప్ని 0.5 ml లేదా 1 ml 2 times కానీ 1 time కానీ వేస్తూ ఉంటారు అనమాట. సో ఇది తీసుకున్నప్పుడు ఎలాంటి రకాల ప్రయోజనాలు ఉంటాయి, పిల్లలకి ఏమీ తగ్గిపోతూ ఉంటుంది. సో ఇది తీసుకున్నప్పుడు చూసుకుంటే కనుక పిల్లలకి కోల్డ్ తగ్గిపోతూ ఉంటుంది, కాఫ్ తగ్గిపోతూ ఉంటుంది, అలాగే ఒకవేళ ఆయాసం లాగా ఉంటే ఆయాసం తగ్గిపోతూ ఉంటుంది, అలాగే సోర్ థ్రోట్ అనమాట. గొంతులో సోర్ థ్రోట్ ఇచ్చింగ్ లాగా కొంచెము కోల్డ్ లాగా మంటలాగా ఉంటే అది కూడా తగ్గిపోతూ ఉంటుంది, అలాగే కాఫ్ తగ్గిపోతూ ఉంటుంది, అలాగే ఒకవేళ నాదల్ కంజెక్షన్ అంటారు అనమాట. అంటే ముక్కు దిబ్బడం ఏదైతే మ్యూకస్ మొత్తం ముక్కులో ఉంటుందో ఆ ముక్కులో ఉన్న మ్యూకస్ కూడా తగ్గిపోతుంది అనమాట. తగ్గిపోయి పిల్లలు గాలి తీసుకోవడానికి ఫ్రీగా ఉంటుంది అనమాట. గాలి పీల్చుకోవడానికి ఫ్రీగా ఉంటుంది అనమాట. ఈ మెడికల్ రంగంలో మీకు మెడిసిన్ అర్థం కాక ఇబ్బంది పడుతున్నారా? ఎలాంటి డిసీజ్కి ఎలాంటి మెడిసిన్ ఇవ్వాలో మీకు తెలియడం లేదా? మెడిసిన్ గురించి మీరు పూర్తిగా తెలుసుకోవాలనుకుంటున్నారా? అలాగే డిసీజ్ గురించి వెళ్ళి ఒక వ్యాధి ఎలా ఉంటుంది, ఆ వ్యాధి సిమ్టమ్స్ ఎలా ఉంటాయి తెలుసుకోవాలనుకుంటున్నారా? ఎలాంటి వ్యాధి వచ్చినప్పుడు ఎలాంటి మెడిసిన్ ఇవ్వాలో మీకు తెలుసుకోవాలనుకుంటున్నారా? ప్రిస్క్రిప్షన్ ఎలా చదవాలి తెలుసుకోవాలనుకుంటున్నారా? అలాగే బిజినెస్ స్ట్రాటజీస్ ఎలా ఉంటాయి, మెడికల్ రంగంలో బిజినెస్ స్ట్రాటజీస్ ఎలా ఉంటాయి, వాటిని ఎలా ఇంప్లిమెంట్ చేయాలి తెలుసుకోవాలనుకుంటున్నారా? ఇంకెందుకు ఆలస్యం, నన్ను ఫాలో అవ్వండి.
కింద ఒక వాట్సాప్ గ్రూప్ లింక్ ఇస్తాను. ఆ గ్రూప్ లింక్ నొక్కగానే మీరు అందులో జాయిన్ అయిపోవచ్చు. అక్కడి నుంచి మీ మీ యొక్క సమస్యలను, మీ యొక్క ప్రశ్నలను అక్కడి నుంచి అడగండి. అక్కడి నుంచి మీకు సమాధానం దొరుకుతుంది. సో ఇది ఫ్రెండ్స్ ఈ టాపిక్ అయితే. ఈ టాపిక్ కనుక మీకు నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. అలాగే మరిన్ని ఇలాంటి హెల్త్ బ్యూటీ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.